ลูกชายเพิ่นบวชนะ บวชไปอยู่วัดทางสำโรง ได้ถ่ายรูปบ่บุนี่ เวลาตอนบิณฑบาตก็สิบ่มีผู้ถ่ายรูปให้เนาะ เพราะว่าพ่อกับแม่เพิ่นได้ไปอยู่บ่ อยู่ไกล บ่ได้ไป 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 อันนี้ล่ะ มาได้รูปอยู่นี่นะ ให้พ่อนุ่นถ่ายให้ ถ่ายรูปเวลาพระใหม่บิณฑบาต พอได้เก็บไว้เป็นที่ระลึกนะ เวลา อันนี้พอได้เป็นความทรงจำ ว่าเคยบวชเคยหยังต่างๆ นะ บิณฑบาต พอ 15 มื้อบ่บุนี่ ถึงอยู่บ่ อาตมาว่าบ่ถึง ยังว่าบวชมา บวชวันที่ 22 แม่นบ่ แม่น้อย อ้อน 22 บาน อ๋อ โตอัน โตเป็นขาวเป็นนาคบ่นับแล้ว เอานับตอนเหลืองๆ นี่นะ จักมื้อ รวมเบิดแล้วนะ บ่ถึง นั่นติล่ะ บ่ถึง บ่พันไปนับเอาตัวเหลืองๆ เอาตัวขาวๆ แล้วห่วย ก็ยังว่าเตรียมโตอันน่ะ เตรียมโตบวชไปท่องนะ ไปท่อง ท่องขาน เตรียมในการนั่น จะบวชนะ แม้แต่บุญ บุญก็บ่ทันได้ส่ำพระเด้ ตอนเป็นขาวนั่นนะ นั่น ว่าปริมาณนะ ปริมาณของบุญนะ ตอนได้คือตอนที่สวดยัดนะ พระกรรมวาจาจารย์ แล้วก็อนุสาวนาจารย์ ไปสวดยัดให้นะ ปิ้งขึ้นมา เป็นพระขึ้นมา ปลุกเสกขึ้นมา เป็นพระ นั่นเป็นเริ่มสตาร์ท สตาร์ทนับหนึ่งนะ เริ่มผลิตบุญได้ ผลิตบุญได้ ใส่บาตร คันมีคนใส่บาตรถวายทาน ถวายอิหยังต่างๆ ก็เริ่มผลิตบุญให้ญาติโยมได้ แต่ว่าช่วงก่อนที่จะนะ เพิ่นสิสวดยัดให้นะ ตอนนั้นก็คือส่ำโยมธรรมดานะ การถือศีลแปด ก็ได้อานิสงส์ส่ำศีล ศีลแปดนะ ศีลแปด ส่ำกับญาติโยมพากันมา นี่ละ มาถือศีลอุโบสถนี่ ช่วงก่อนที่จะสมาทานศีลนะ เฮาก็ส่ำธรรมดานะ คันถือศีลห้า ก็ได้อานิสงส์ศีลห้า แต่ว่าพอสมาทานศีลอุโบสถศีลแปดขึ้นมานะ ก็เป็นผู้ที่เลื่อนชั้นลำดับขึ้นมานะ เป็นผู้ที่มีศีลแปดขึ้นมา อานิสงส์มันก็หลายขึ้นไปนะ ขึ้นอยู่กับขณะที่สมาทานนะ สมาทานศีลนะ เลื่อนชั้นขึ้นไป ส่ำเทวดาชั้นต่างๆ เห็นบ่ว่าหั่นที่อาจารย์โสเพิ่นพากันสวดธรรมจักรนะ สวดธรรมจักร ปกติอาตมาบ่เคยพาสวด มีออกก็อ้อมแอ้มอ้อมแอ้มไป จักได้บ่ได้ สวดว่าไปตามหนังสือนั่นล่ะนะ ได้แน่บ่ได้แน่ ทำนองมันก็เป็นทรง เป็นเพี้ยนไปแน่ มันบ่ได้สวดนำกันหั้นนะ สวดถืกแน่บ่ถืกแน่ แต่ว่าก็บ่ได้พาสวดเด้ล่ะ เมื่อย อยู่ผู้เดียวนะ เวลาสวดธรรมวัตรแลงนี่ก็เมื่อยละ ไปสวดธรรมจักรนำอีกนะ บ่แปลนี่นะ เบิดลมปราณ ใช้เวลาประมาณ 15 นาทีนะ โดยประมาณ 15 ถึง 20 ก็สวดธรรมจักรบ่แปล แต่ว่าเทวดาเขาเจ้ามักแฮงเด้นะ บทธรรมจักรนะ ธรรมจักรกัปปวัตตนสูตรนะ เป็นบทเปิดโลกก็แม่นนะ บทที่พระพุทธเจ้าประแสดงธรรมเป็นกัณฑ์แรก แล้วก็เฮ็ดให้พระรัตนตรัยนะ เกิดขึ้นมา มีพระพุทธ พระธรรม และก็พระสงฆ์ครบสมบูรณ์นะ คันมีแต่พระพุทธอย่างเดียวนะ พระสงฆ์บ่ทันมี ก็ถือว่ายังบ่ทันครบสามรัตนะนะ แต่ว่าบทที่เพิ่นเฮ็ดให้มีครบทั้งสามรัตนะนะ ก็คือนี่แหละ แสดงธรรมบทธรรมจักรกัปปวัตตนสูตรนะ ตัวนี้นะ ว่าด้วยเรื่องทุกข์ เหตุให้เกิดทุกข์ แล้วก็การดับทุกข์ แล้วก็หนทางเดินไปสู่ความดับทุกข์นะ เทวดาก็สามารถบรรลุธรรมในบทนี้มากมายนะ หลาย เพิ่นว่า หลายเป็นโกฏิ เพิ่นว่า ภาษาของอันนับจำนวนนะ จำนวนของเทวดา บ่ได้นับเป็นตนเป็นคนนะ ใส่คำว่าโกฏิ มันหลายแฮงนะ หลายแฮง บทธรรมจักร เพิ่นสิไล่ ไล่เทวดา หมายถึงว่า ที่เพิ่นไล่สวรรค์นะ อยู่ในบทธรรมจักร สวรรค์หกชั้น แล้วก็พรหมอีกนะ 16 ชั้น เกี่ยวกับเรื่องภูมิสุคตินะ แต่ว่าบางหันเพิ่นลืมสวรรค์ชั้นดุสิตนะ แต่ว่าอาตมาว่าอยู่หั่น แม่นอยู่บ่ แม่แอมข้ามอยู่บ่ ดุสิต แม่นบ่ โอ้ย บ่ทันฮู้จักอยู่ ข้าแต่หาหนังสือโตมันจักอยู่ไสฮอดไสล่ะ ข้ามไปหน้าพุ้น บ่ อันนี้มันได้ อาตมาว่าให้สวดย่อ มันสิมีสวดย่อกับสวดเต็ม เพิ่นสวดย่อว่าหั่นนี่ เกี่ยวกับพรหมนี่เพิ่นบ่ได้เอานะ ข้ามไปพรหม ข้ามพรหมไป ไล่เทวดาไปหกชั้นแล้วก็นะ พรหมอิหยัง พรหมกายิกา แล้วก็ข้ามไปเลย บ่ได้เป็นเอาพรหม ไอ้อาภัสสราอิหยังต่างๆ พวกนี้นะ บ่ไล่ชั้นพรหมนะ ก็เลยข้ามไปนะ อ๋อ เป็นว่าโยมก็เลยหาบ่พ้อนะ แต่พอหาบ่พ้อดอก บ่ฮู้จัก เขาสวดย่อนะ สวดย่อ มันสิมีเขียนอยู่ตอนอยู่ในหั่น สวดย่อ เขาสิเริ่มสวดหม่องใดนะ สวดย่อ แต่ว่าคันเฮาไปฟังอยู่นำไอ้เขาเจ้าสวดอยู่ในยูทูบ เขาเจ้าสวดม่วนเด้ สวดม่วนนะ สวดธรรมจักรนะ สวดธรรมจักร แต่ว่าเฮาสวดนะ บ่ม่วนคือเขาเจ้านะ บ่ม่วนคือเขาเจ้า พ่อนี่เคยสวดอยู่บ่ แต่กี้สมัยบวชแต่กี้ พระเพิ่นพาสวดบ่ บ่ได้สวด บทธรรมจักร สายบ้านๆ เพิ่นสิสวดดีตั๊ว เพิ่นมักสวดบทธรรมจักร เขาสวดม่วนพร้อมแหละ สวดม่วน เพิ่นสิสวดมีจังหวะ สวดเพิ่นก็สวดมีจังหวะ แม่นแหละ เป็นจังหวะ เร็วคือจังซี่ อาจารย์โสเพิ่นนั่นน่ะ เพิ่นอยู่วัดถ้ำ เวลาเพิ่นสวดธรรมวัตรเย็น ธรรมวัตรเช้า เพิ่นสิสวดไว อาตมาบ่ได้สวดไวปานนี้ ไม่ออกก็เลยบ่ทันชินนะ บ่ทันชิน แต่ธรรมวัตรแลงจักพากันหาพ้อ นำพ้อ นำพ้อ นำทันบ่ วันนี้นะ รับนำเพิ่น ฮะ บ่ทัน เพิ่นจบเพิ่นก็ขึ้นปั๊บ ขึ้นปั๊บ เออ อันแหละ คนไว นำหาตัวหนังสือก็บ่พ้อ จักฮอดไสแหละ คราวเดียวข้ามไปเลย จบแล้วว่าซั่นบ่ นะ จบไปแล้วนะ ถือว่าเป็นการฝึกสติ อาตมาสวดช้ากว่านี้ ปกติอาตมาสวดพุทธคุณ ธรรมคุณ สังฆคุณ คันต่อบทใด เขมา เขมะ แล้วก็ฮอดปัจฉิมโอวาท แล้วก็ต่อด้วยบทสัพพปฏิ แล้วก็มงคล 38 นี่ สิประมาณเกือบ 2 ทุ่มพอดี เกือบ 2 ทุ่มน้อยหนึ่งก็พอ 2 ทุ่ม แต่ว่าอาจารย์โสเพิ่นสวดว่าหั่น 45 47 ฮอด 47 จบแล้ว ไวกว่าอาตมาประมาณเกือบ 10 นาที เกือบ 10 นาที ก็จะว่าให้ต่อธรรมจักรอีกนะ เดี๋ยวมันสิน้อยโพดเวลา ธรรมวัตรจักชั่วโมงหนึ่งนะ ชั่วโมงหนึ่งน่าจะพอดี ชั่วโมงหนึ่ง ธรรมวัตร นั่งสมาธิก็ประมาณชั่วโมงหนึ่งนะ เกือบชั่วโมง เพราะว่าอาตมาพานั่งมันก็ตีระฆังตอนใน 18 นาฬิกา 55 นาทีนะ คันผู้ใดมานั่งก่อน ก็อาจจะถึงชั่วโมงหนึ่ง อาจจะเกิน คันผู้ใดมานั่งตอน 6 โมงพอดี ก็บ่ถึงชั่วโมงหนึ่ง ก็ได้ 55 นาทีนะ 55 นาที บาดธรรมวัตร ธรรมวัตรเริ่มจากประมาณทุ่มหนึ่ง ทุ่มกว่าๆ น้อยหนึ่ง ก็สิเตรียมโตนะ ก็ประมาณ 55 นาทีนี่แหละ 55 นาทีโดยประมาณ เพราะว่าไม่ออก พอออก พวกเขาเจ้ามักสวดมนต์นะ สวดมนต์ทำวัตรนะ ตัวนี้เว้าเป็นส่วนมาก นั่งสมาธินี่บ่ค่อยสู้ปานใด คันเอาคนมาเทียบกันหลายๆ คนนะ โยมเฮานะ เอามาเทียบกันนะ เขาเจ้าสิหนักไปทางสวดมนต์ คู่มื้อนี้ มันง่ายกว่า ปฏิบัติง่ายกว่าสวดมนต์ นั่งสมาธิมันฟุ้งซ่านนะ ฟุ้งซ่าน อดทนนั่ง ยุมดากยุมก้นใส่ว่าซั่นนี่ เทื่อสิเบิดชั่วโมงหนึ่งนะ เทื่อสิเบิดชั่วโมงหนึ่ง แต่ว่าทำวัตรบัดมันได้เว้า เปล่งเสียงเว้านะ คราวเดียวก็ชั่วโมงหนึ่งนะ ก็ง่ายนะ ง่าย ตอนนี้เว้าหมายถึงว่าปริมาณ ปริมาณของไอ้จำนวนคนที่เขามาปฏิบัตินะ เขามาปฏิบัตินะ สิง่ายกว่า ง่ายกว่า ถือว่าเป็นการฝึกสติ ฝึกสมาธิไปนำกันนะ บ่ได้ทนอิหยังง่าย บ่ได้ทนอิหยังยากนะ ส่ำการนั่ง นั่งบ่ได้เปล่งเสียงก็จริงอยู่ แต่ว่ามันกดดันทางในนะ กดดันอยู่บ่ พอได้หั้น นั่งเข้าไป สู้หลายเติบเด้เนาะ สู้บ่ ต้องหลับตานำเด้ ลางเทื่อก็คราวเดียว หั้นแหล้ว ลางเทื่อคันมันเพลินนะ คันมันสงบ นั่งกำหนดเบิ่งลมเข้าลมออกนี่ คันมันอินนะ เอิ้นว่ามันป่อง มันคล่องจั่งซี้นะ มันก็คราวเดียว ก็ชั่วโมงหนึ่ง แต่ว่าเฮามันก็เฮ็ดบ่ได้ทุกมื้อบาดนี้นะ บางมื้อก็ฮ้อน ฮ้อนแล้วก็ฮนนะ ฮ้อนฮนนะ กดดันนะ มันก็เลยทุกข์นะ ในส่วนนี้ แต่ว่าการฮู้จักวิธีนั่งนะ ก็ง่ายนะ ง่าย บ่ต้องไปหวังสิไปเอาสมาธิขั้นสูงดอก เอาส่ำกำหนดลมเข้าลมออกนี่ เห็นร่างกายเจ้าของนี่มันหายใจเข้าหายใจออกจั่งซี้นะ นะ เบิ่งธรรมดาส่ำนี่นะ นะ ได้สติขึ้นมาจากการเฮ็ดจั่งซี้นะ ก็พออยู่แล้วนะ พออยู่นะ พอเห็นเจ้าของแน่นะ คิดว่าสิไปนั่งกำหนดเข้าไปแล้ว ลิบเข้าไปแล้ว เข้าสู่อันสมาธิขั้นเลิกๆ นั่นนะ มันก็เป็นไปได้ยากทุกมื้อนี่นะ ของเฮาสมัยทุกมื้อของคนเฮามันก็บ่ จิตมันบ่สงบคือสมัยรุ่นเก่าๆ นะ ตามที่เพิ่นเขียนประวัติไว้นะ สมัยรุ่นหลวงปู่มั่น หลวงปู่เสาร์ หลวงปู่ชา สมัยแต่กี้ ญาติโยมคือกัน ผู้เขาไปปฏิบัตินะ เขาเจ้าก็สงบไวนะ มันจะไปนั่งเข้าแล้วก็จิตรวมบึบบึบบึบเข้าไป มันเป็นน้ำบกลงในฮูนะ บึบบึบบึบเข้าไปนี่เสียมิดเข้าไปซั่นนะ ก็มื้อเฮานี่ห้วย มันเฮ็ดยากนะ ความฟุ้งซ่าน ความกดดันทางในนี่มันฮ้อนนะ ฮ้อนนะ มันมีภาระหน้าที่หลายๆ อย่างนะ เก็บสะสมไว้ เวลามานั่งเนี่ยมันก็กดดันออกมาจากภายในนะ จากภายใน แต่ว่าการที่จะมานั่งเบิ่งร่างกายที่มันพองเข้าพองออกนี่นะ เบิ่งภาพรวมนี่นะ ความรู้สึกนี่ มันเบิ่งง่ายกว่าการไปกำหนดลมเข้าลมออกอยู่ปลายจมูกนะ การกดใส่จมูกอย่างเดียวนี่ กดดัน กดดันเอาไปมานี่ก็หงุดหงิด หงุดหงิดแล้วบาดก็ขี้คร้าน มันห่วยนะ แต่ว่าการเบิ่งเบิดทั่วโตนี่นะ เบิ่งมันเข้ามันออกมันพองนะ ขอเพียงแต่มารู้ในกายอยู่ มีสติรู้ยึดอยู่ในกาย เห็นกายอยู่นะ มันง่ายกว่านะ ง่ายกว่า เพียงแต่ว่าวางใจให้สบายๆ นะ อย่าไปเพ่ง อย่าไปหวังอิหยังมากมายนะ ขอเพียงแต่ว่ารู้กายที่มันขยับซื่อๆ บางครั้งก็รู้อยู่ท้อง บางครั้งก็รู้อยู่ที่ปลายจมูกนะ ถือว่าเป็นใช้ได้นะ เบิ่งนะ หายใจเข้าหายใจออก มีความรู้สึกรู้อยู่นะ ทั่วนะ ก็ง่าย แล้วก็บ่กดดัน บาดจักพักหนึ่ง บาดนี่มันสิมีความคิดขึ้นมา ขึ้นมาแทรก ก็ฮู้คู่กันไปเลยนะ การฝึกใหม่ๆ ฮู้คู่กันไปเลยนะ บ่ต้องไปพยายามเคลียร์มันถิ่มจนเกินไปนะ ฮู้ว่ามันแทรกขึ้นมาก็ฮู้ซื่อๆ แต่ว่าก็บ่ถิ่มร่างกายที่มัน เห็นร่างกายมันขยับเข้าขยับออกอยู่นะ ฮู้คู่กันไป โดยการตั้งจิตไว้ ตั้งแต่ทีแรกนั่นว่าสิเบิ่งร่างกายนี่เป็นสำคัญ เป็นอันดับหนึ่งนะ สิ่งที่มันเกิดขึ้นมาสวนขึ้นมา ความปรุงแต่งต่างๆ นะ เฮาก็ฮู้อยู่นะ ฮู้คู่กันไป แต่ว่าสิถือเอาที่การรู้กายนี่ ความรู้สึกรู้โตนี่ เป็นอันดับหนึ่งนะ มันก็สิคู่กันไป เห็นร่างกายขยับเข้าขยับออกอยู่ หายใจเข้าหายใจออกนะ ทุกครั้งที่มันเข้ามันออกก็ฮู้จักอยู่ แล้วก็บาดนี่ก็เห็นความคิดที่มันเกิดขึ้นมา ปรุงแต่งเรื่องราวต่างๆ นั่นแหละ ปรุงแต่งอยู่ ก็ฮู้คือกัน สักพักหนึ่งมาคันเฮาบ่ฮู้ซ่ามันนะ มันก็สิหายไปเองมัน ค่อยดับไป ค่อยหายไป แต่ว่าความรู้สึกที่รู้ลมเข้าลมออกนี่ ร่างกายพองเข้าพองออกอยู่นี่นะ มันจะรู้ต่อเนื่องนะ รู้ต่อเนื่องคือบ่ถิ่มนะ บ่ปล่อยบ่ปละนั่นนะ ต่อไปแล้วบัดมันสิชำนาญนะ ชำนาญในการรู้นะ มันสิใหญ่ขึ้น ใหญ่ขึ้น ฐานสตินะมันสิใหญ่ขึ้น เอาไปมาบัดความฟุ้งซ่านต่างๆ มันสิค่อยนะ ค่อยเบาไป เบาแล้วก็เบิดไป เกิดมาก็หาย หายวับไปนะ หายไป บาดสติเฮาสิชัดขึ้น รู้กายนี่ชัดขึ้น เห็นบ่ที่อยู่ในตำราที่เพิ่นเขียนขึ้นมาเป็นหัวข้อธรรมะนะ สติ ความหมายก็คือว่าความระลึกได้นะ คือความระลึก ตัวนี้มุ่งเอาอยู่ที่ใจนะ ความรู้ในใจเจ้าของนะ คือความระลึกได้ สติคือความระลึกได้ สัมปชัญญะคือความรู้ตัวนะ รู้ตัวนะ ระลึกรู้ความคิดเจ้าของ แล้วก็ระลึกรู้กายนะ จั่งค่อยสิเอิ้นสติสัมปชัญญะนะ คือบ่ถิ่มกายนะ การฝึกสมาธิคือกัน ต้องผูกพันอยู่กับร่างกายนะ ผูกพันกับร่างกายนะ มีสติระลึกรู้อยู่ แล้วก็รู้ร่างกาย ฮู้หม่องใดก็ได้นะ ความสามารถเฮาสิฮู้หม่องใดนะ ฮู้ร่างกาย ควบคู่กับรู้สติรู้ใจเจ้าของหั้นนะ เฮ็ดไปสักพักหนึ่ง ก็เฮ็ดได้เป็นตามองค์นี่นะ ตามองค์นี่ มันก็สิค่อยรวมสงบเข้านะ คันเฮ็ดได้เด้ ส่วนมากมันเฮ็ดไปบ่ทันได้ ได้ในจุดนั้นนะ มันสิถิ่มกายไปเป็นส่วนมากซะ ถิ่มกายไปคิดเรื่องอื่นนะ เผลอไป บ่รู้สึกกายนะ มันก็เป็นการเผลอแล้วนะ มันก็เลยบ่เกิดจักเทื่อ ส่ำกับเฮาเบิ่งข่าว เบิ่งข่าว เบิ่งซีรีส์ เบิ่งโทรทัศน์ต่างๆ นะ เฮาก็ฮู้จักอยู่นะ คือมีสติอยู่ ฮู้อยู่ แต่ว่ามันเป็นการไปรู้สิ่งภายนอกนะ ไปรู้เกี่ยวกับเรื่องบทละครที่เขาแสดงอยู่นะ ใจมันสิไปรู้อยู่ทางพุ้นทางนอกนะ รู้ภายนอก แต่ว่าในขณะนั้น เฮาสิบ่รู้กายนะ บ่รู้กายต่อเนื่องนะ แม่นอยู่บ่ พ่อบุญมีเคยเบิ่งข่าวอยู่บ่ มันสิไปรู้ในเรื่องของเสียนะ เรื่องที่มันแสดงโชว์อยู่นะ ในโทรทัศน์นะ ตัวนี้เว้าเทียบเคียงนะ เทียบเคียง ส่ำเขาเบิ่งเขาเจ้า พระเพิ่นได้ หรือว่าโยมเขาเจ้าตัดนิมิตจั่งซี้นะ คือผ่านมาว่าหั่นนะ เฮายืนอยู่ทางนอก เฮาก็ไปฮู้เรื่องเขาเจ้าทำกิจกรรมทางในนะ ช่วงตอนนั้นเฮาหลงกายเจ้าของเด้นะ ตอนนี้เว้าเกี่ยวกับเรื่องสติสัมปชัญญะนะ การฝึกนะ แต่ว่าคันปกติคันเฮาบ่ได้เข้ามาศึกษา เฮาก็บ่ฮู้จักดอก แต่ว่าอาตมาเว้าเทียบเคียงให้ฟังนะ เนี่ย การจะฝึกเข้าสู่ความสงบเบื้องต้นนะ คือต้องบ่ถิ่มกายนะ บ่ถิ่มกายนะ มีสติแล้วก็มีสัมปชัญญะนะ กลับไปสู่การเบิ่งหนัง เบิ่งข่าว เบิ่งหมอลำนะ เฮาสิไปจับอยู่ที่หมอลำ ที่หนังนั่นนะ ตอนนั้นสิบ่รู้จักกาย หลงกายนะ ลืมกายนะ ลืมกาย นั่นคือขาดสตินะ ขาดสติ เอิ้นว่าขาดสติ แต่ว่าบาดนี้การที่เฮามาฝึกสมาธิในพุทธศาสนานี่นะ ต้องรู้กายควบคู่กันไป รู้ใจคือกำหนดรู้ความคิดเจ้าของนะ แล้วก็มารู้อยู่ที่ร่างกายที่มันหายใจเข้า โดยอาศัยเอาลมเข้าลมออกนี่เป็นฐานของกายนะ รู้ควบคู่กันไป ต่อเนื่องกันไปนะ คันบ่เผลอมันก็สิค่อยสงบเข้านะ ความร้อนมันก็สิค่อยดับไป ค่อยเบิดไป ค่อยเบาไปนะ มันสิแน่นหนามั่นคงขึ้นนะ นี่วิธีการฝึกเบื้องต้นนะ เบื้องต้น แต่ว่าคันพวกฤๅษี เขาเจ้าสิอาศัยการเพ่ง การเพ่ง เพ่งใส่ไฟจั่งซี้ ก็ได้คือกัน แต่มันสิเข้าสู่ฌาน สู่อภิญญา สู่สมาธิคือกันนะ ในส่วนน่ะ คันเฮาเฮ็ดได้ เฮาก็ลองเฮ็ดเบิ่งนะ แต่ว่าก็เฮ็ดยาก คันบารมีบ่นะ บ่หลาย สะสมมาบ่หลายนะ ส่ำเพ่งไฟ เพ่งไฟ คือไปเพ่งจั่งซี้ เอาไฟนี่ตั้งไว้ จุดเทียนขึ้นก็ได้ เบิ่งหลอดไฟก็ได้จั่งซี้ ไปนั่งเพ่งเบิ่ง เอาสติ คือความรู้นี่ไปจับอยู่ที่นะ จ้องอยู่จั่งซี้นะ เอาสติรู้อยู่ในอันดวงไฟนะ บ่ให้มีความคิดวอกแวกไปสู่แนวอื่นนะ เป็นการรวมจิตนะ รวมจิต ต่อไปเวลามันรวมตัวได้นะ บารมีพอมันก็รวมกึบเข้าไปนะ เป็นสมาธิ เป็นฌานนะ เป็นฌานนะ แต่ว่าของเฮา พระพุทธเจ้าเพิ่นสอนให้ใช้นะ อานาปานสตินะ ตัวนี้เพิ่นพาเฮ็ดนะ ที่เพิ่นปฏิบัติ ทีแรกเพิ่นก็จิตไปสงบรวมเป็นสมาธินะ ก็เพราะอานาปานสตินะ ในส่วนนี้เพิ่นก็เลยสอนตัวนี้เป็นหลักนะ อานาปานสติ เบิ่งลมเข้าลมออก ลองนั่งเบิ่ง ไคแหน่อยู่บ่แม่น้อย ลองมานั่งสมาธิ เวลามาฝึกหัดจั่งซี้ ปรากฏว่าเห็นส้นบ่ เห็นความแตกต่างแหน่บ่ เห็นร่างกายเจ้าของแหน่บ่ จั่งซี้นะ เริ่มเห็นบ่ นั่นแหละ มันสิค่อยๆ เป็นตัวไปทรงโต เวลาเราใช้ชีวิตอยู่นะ มันสิกลับมาสู่เห็นร่างกายเจ้าของได้ไวนะ เห็นตัวเจ้าของซะ เห็นกายเจ้าของ เห็นตัวเจ้าของนะ เวลาสิเกิดสติขึ้นไวนะ เกิดสติยับยั้งเกี่ยวกับเรื่องราวต่างๆ นะ ความโกรธ ความโลภต่างๆ นะ เฮาสิได้สติขึ้นมาน่ะนะ สติขึ้นมาแล้วก็สิสามารถที่จะหาทางสิเฮ็ดจั่งใดต่อไปนะ ปฏิบัติต่อไปเฉพาะหน้าน่ะนะ ตัวนี้เบื้องต้นนะ เบื้องต้น แต่ว่าอาศัยการนั่งสมาธินี่แหละ ฝึกสตินี่แหละนะ เป็นจุดเริ่มต้นนะ เริ่มต้น จั่งว่าสำคัญนะ การฝึกหัดในส่วนนี้นะ การเห็นสติแล้วก็เห็นตน เพิ่นว่านะ เห็นตน เห็นตนแล้วก็เห็นบุญเห็นบาปนะ อาศัยการฝึกไปด้วย อาศัยการฟังธรรมไปด้วยนะ เฮาก็สิมีความศรัทธาในบุญในบาป ศรัทธาในการสร้างบุญแล้วก็ย้านบาปนะนะ เฮาก็บ่อยากเฮ็ด บ่กล้าเฮ็ด เอาไปมามันก็เป็นศีลขึ้นมานะ เป็นศีลขึ้นมา รักษาศีลต่อเนื่อง เอาไปมาความทุกข์ก็ค่อยเบาไป ค่อยเบิดไปนะ เบาไปนะ ในส่วนนี้ แต่ว่าต้องอาศัยการเฮ็ดต่อเนื่องนะ ต่อเนื่องนะ คันขาดช่วง คันขาดโดนๆ ไปก็ลืมแล้วบัดนะ คันเผลอไป ขาดช่วงไป บ่ได้ทำต่อเนื่อง ไปมามันก็ลืมเข้านะ ลืมนะ ลืม พอแน่นมาเข้าช่วงปฏิบัติทุกวันพระจั่งซี้ ยามมื้อแลงจั่งซี้ ไคแหน่บ่ คือบ่ ฮะ ไคกว่าเก่า ไคแนวใด หลายอย่าง นั่งหลับบ่ เวลานั่ง บ่หลับ แต่ว่าฟุ้งซ่านเนาะ แม่นบ่ ฟุ้งซ่านบ่ บ่ คราวเดียวนี่ คันหลับนี่ก็คราวเดียวคือกันเด้ แม่น้อยแนมเบิ่งลาวหลับบ่ ผู้นั่งทางหลังน่ะแหม ต้องอาศัยผู้อื่นตรวจสอบเด้ เพราะว่าเจ้าของนี่ หลายๆ อย่างก็คือลางเทื่อมันเผลอคราวเดียวนะ ก็หลับคือกันบ่ครับ ฮะ บางคนอยู่ทางหลังก็หลับคือกันบ่ บ่ แล้วบ่เห็นกัน โอ้ย ส่ำกันเด้อกันนะ หมอตอนนี้เว้าหมายถึงว่าเพื่อหลับซื่อๆ หั้นนะ บางครั้งก็บ่หลับดอกนะ บ่หลับ ไปกลับมาคือเก่า เห็นว่ามันไปก็ดึงกลับมาจั่งซี้เนาะ คันแนวนั้นถือว่าก็ดีขึ้นอยู่ ดีอยู่นะ แต่น้อยมันก็มันหลับนะ ตอนเหงาปุ๊บ เมื่อขึ้น พอวันนี้หลับ หลับอยู่ หลับที่ไปขึ้นหลังคา ไปขึ้นทาสีก็หลับเมื่อยติล่ะ หลับ คันฮู้ว่าหลับก็พยายามปรับปรุงหา อย่าให้เจ้าของเมื่อยน่ะนะ อย่าเมื่อยจนเกินไป คันเมื่อยมานั่งสมาธิ สติบ่แก่กล้ามันก็หลับน่ะนะ ก็หลับ คันผู้ใดหลับ นั่งสมาธิหลับก็ไปย่างจงกรมนะ มันมีอยู่สองอย่างอยู่นะ ที่เป็นลักษณะการท่าทางในการปฏิบัติธรรมนะ คันนั่งมักหลับก็ไปย่างเอานะ กำหนดการย่างเอาเป็นหลักเป็นสำคัญนะ ฝึกสติได้คือกันนะ อาตมาไปฟังของอันหลวงพ่อทูลเด้อ หลวงพ่อทูลนั่น ไผเคยฮู้จักหลวงพ่อทูลอยู่วัดบ้านค้อ บ่แม่นวัดป่าค้อเด้ วัดบ้านค้ออยู่ไอ้อุดรธานี เพิ่นเสียนั่นแหละ เพิ่นนี่เหลาตอกอยู่ได้ดี เป็นโยมเด้ เหลาตอกไป เอาไปไว้จะไปปลูกฟ่อนข้าวนั่นนะ เพิ่นบ่ทันบวช เหลาตอกแล้วบริกรรมพุทโธ จิตรวมสงบเป็นสมาธิเฉยเลยนะ ผู้เขาง่ายน่ะนะ ผู้เพิ่นง่าย เหลาตอกซื่อๆ เหลาตอก จิตรวมเป็นอัปปนาสมาธิ บาดนี้เพิ่นไปขุดหลุมบาดนี้ เว้าตอนขุดหลุมบาดนี้ ขุดหลุมมันก็พุทโธนะ ขุดหลุม พุท เอาบักจกขุดนะ ขุดแล้วก็พุทโธไปนำกันกับการขุดหลุมนะ เฮ็ดปลูกมันปลูกข้าวโพดนั่นนะ สมัยเก่า นั่นเว้าหมายถึงว่าผู้เพิ่นเป็น ผู้ง่าย ผู้เคยสร้างบุญมาก่อนนะ สร้างบุญมาแต่กาลก่อนนะ เฮ็ดง่ายๆ เฮ็ดบ่เป็นตาได้ก็ได้นะ บัดเฮานั่งเอาว่าซั่นนี่ ยุ่มดากยุ่มก้นใส่ว่าซั่นนี่ ก็บ่เป็นนะ ก็บ่เป็น บุญบ่หลายนะ จั่งว่ารุ่นเก่าๆ นี่เขาเจ้าเฮ็ดนะ ผู้ง่ายก็ง่ายแฮง หลวงปู่เทสก์ หลวงปู่จวนแหน่ ไปเคยอ่านประวัติ มานั่ง มาแต่ฮู้วิธีการนั่งกำหนดพุทโธเป็นอารมณ์จั่งซี้นะ ก็เป็นก็รวมเลยนะ หลวงปู่จวนเห็นบ่ หลวงปู่จวนวัดภูทอกอะ ที่เคยไปปีกายปีก่อนน่ะ วัดเพิ่นน่ะนะ ไปได้หนังสืออันไตรสรณคมน์ของหลวงปู่สิงห์ ขันตยาคโม เอามาอ่านนะ เล่มน้อยๆ เป็นโยมเป็นเด็กน้อยได้นี่ เอามาอ่าน อ่านแล้วก็ไปนั่ง ลองนั่งอยู่ในห้องเจ้าของ นั่งสมาธิอยู่เทิงเฮือน นั่งเทื่อแรก จิตรวมสงบเข้าไป เข้าสู่ภายใน สว่างไสวอยู่นะ แต่ว่าบ่ฮู้จักว่ามันเป็นหยัง แนวเด็กน้อยเนาะ นะ เด็กน้อย สมัยแต่เป็นเด็กน้อยนะ เพิ่นเป็นเด็กน้อยตอนนั้นนะ แต่ว่าไปอ่านหนังสือของหลวงปู่สิงห์นะ วัดสารวันนะ ไตรสรณคมน์นะ ลองเฮ็ดเบิ่งตามหนังสือที่เพิ่นเขียนน่ะนะ จิตรวมเป็นอัปปนาสมาธินะ นั่น ผู้เพิ่นง่ายว่า เว้าเกี่ยวกับเรื่องสมาธิน่ะนะ เกี่ยวกับเรื่องการฝึกหัดนะ แต่ว่าเทื่อเพิ่นสิเฮ็ดได้แนวนั้นบาด เพิ่นก็เคยสร้างมาหลายภพหลายชาติคือกันนะ เว้าเกี่ยวกับเรื่องบารมี ภพก่อนชาติก่อนนะ เพิ่นก็สร้างมาแบบคือเฮานี่ละ คอยสะสมก็เฮ็ดไปด้วยความยากลำบากนะ แต่ว่าเวลามันเต็มมาเนี่ยนะ มันก็ง่ายนะ แต่ว่าเฮาคุมื้อเฮาก็อดทนแล้วก็เฮ็ดไปเรื่อยๆ นะ พยายามรักษาศรัทธาเจ้าของนะ ให้มันต่อเนื่องไปเรื่อยๆ นะ ถึงคราวเวลามันเต็มมานะ จะค่อยสิง่ายนะ สิง่ายคือเพิ่น ง่ายคือเพิ่นนะ เพื่อไปซะก่อนนะ เฮ็ดไปเรื่อยๆ นะ แต่ว่าอย่างน้อยๆ นะ แม้นสิบ่เข้าฌานก็ซ่าง บ่เข้าฌานลึกๆ แต่ว่าก็สามารถกำหนดสติได้คือพ่อแนนว่านี่นะ มีสติรู้อยู่ เห็นความคิดที่มันดึงไป เฮาก็ฮู้จักว่ามันดึงไปอยู่ เพียงแต่ว่าเฮาหยุดบ่ได้นะ หยุดบ่ได้แล้วก็ดึงกลับมาคืนทันทีบ่ได้นะ แต่ว่าเห็นอยู่นะ ส่ำนี่ก็ถือว่าไคแล้วเด้นะ ไคแล้ว มีสติเห็นอยู่นะ ว่ามันไป แต่ว่าเฮาบ่มีอำนาจเต็ม 100 เปอร์เซ็นต์ในการจะดึงกลับคืนมานะ ก็เบิ่งธรรมดานะ เบิ่งธรรมดา แต่ว่าอย่าถิ่มกายนะ เบิ่งควบคู่ที่อาตมาว่านะ เบิ่งควบคู่กับการรู้ร่างกายที่มันกระเพื่อมอยู่คือกัน รู้ความคิดที่มันคิดไปนั่นนะ นำนะ เบิ่งคู่กันไป สักพักบาดมันก็สิดับนะ คันเฮาบ่ถิ่มกายเด้นะ ความคิดสิดับไป คันเฮาถิ่มกายปั๊บ ร่างกายนี่ ความรู้สึกกายนี่ก็สิดับไปคือกันนะ ดับไป บัดไปฮู้จักความคิดเต็มโตเลยบัดนะ จิตใจสิไปฝากอยู่กับความคิดที่ปรุงแต่งกับพัวพัน แล้วก็ยาวไปเรื่อยนะ ยาวไปแล้วก็ครบชั่วโมงก็เบิดไปซื่อๆ นะ ก็ถิ่มกาย ถิ่มกายไปรู้ความคิด ไปปรุงแต่งต่อไปในส่วนนั้นนะ ก็ไปรู้ในส่วนนั้น ความคิด แต่ว่าคันเฮาบ่ถิ่มกายปั๊บ บัดนี้ สักพักบัดนี้ ความคิดมันสิถิ่มไป มารู้อยู่กายคือเก่าบัด กลับมารู้กายนะ อาศัยกายเป็นฐานนะ ตั้งมั่นไว้นะ ตั้งมั่นไว้นะ บางครั้งก็บ่ต้องพุทโธก็ได้นะ อาตมาเว้าเผื่อไว้ สำหรับผู้ที่บ่ถนัดนะ ต้องเบิ่งเจ้าของ บางครั้งก็พุทโธแล้วมันลำบาก มันหนักนะ เฮาก็ปล่อย บ่ต้องพุทโธก็ได้ เบิ่งร่างกายที่มันเคลื่อนกระเพื่อมอยู่เนี่ย หายใจเข้าหายใจออกซื่อๆ นี่ รู้ว่างๆ ส่ำนี่นะ รู้ว่างๆ เห็นทุกครั้งที่มันเข้ามันออกนะ นี่ก็เกิดสติคือกันนะ ความหมายที่เพิ่นเอาคำบริกรรมมาใส่นะ เพราะว่าบางคนมันง่าย มันยากบ่ท่อกัน คันเบิ่งเฉพาะลมเข้าลมออกนี่ มันหายวับไป คือสติเฮานี่มันหลุดไปไวนะ ก็เลยต้องอาศัยการเอาคำบริกรรมคือพุทโธนะ หายใจเข้าก็ว่าพุท หายใจออกก็ว่าโธ เอามาซอยสำทับนะ มันก็สิง่ายสำหรับผู้ง่ายเด้ คันผู้บ่ถืกก็ มันก็ยากนะ มันเป็นภาระนะ เป็นภาระนะ ในส่วนนี้ อาตมาคุมื้ออาตมาเซาใส่พุทโธเป็นคำบริกรรม ใส่คำว่าเข้า คำว่าออกนะ ตัวนี้ง่ายกว่าสัปปายะสำหรับอาตมานะ บ่คือกันเด้ บ่คือกัน ลมเข้าก็ว่าเข้า ลมออกก็ว่าออกนะ รู้อยู่ คำว่าว่านี่ก็หมายถึงว่าระลึกรู้ในใจเจ้าของล่ะว่ามันเข้า เข้า ออก เข้า ออก จั่งซี้นะ มันคล่อง มันง่าย มันก็เบา มันบ่หนักใจนะ บ่หนักใจนะ เบา แล้วก็รู้กายมันเข้ามันออกอยู่ แล้วความหมายที่ลมมันเข้าก็ ความหมายที่เป็นภาษาก็คือเข้าอยู่แล้วนะ ลมมันออกจากช่องจมูก จากร่างกาย ความหมายที่เฮาเข้าใจมาตั้งแต่เป็นเด็กน้อยเกิดขึ้นมาเนี่ยก็ฮู้ว่ามันออกอยู่แล้วนะ มันก็เลยคล่องกันสัมพันธ์กันนะ รู้ว่าเข้าออก เข้าออกอยู่นะ มันก็คล่องไปนะ บ่ถิ่มกาย แต่ว่าบางครั้งมันก็ลืม บ่เอาคำบริกรรมก็ได้นะ รู้เฉพาะเข้าออก เข้าออกซื่อๆ นะ รู้ร่างกายที่มันเข้ามันออกซื่อๆ นั่นนะ ก็ได้คือกันนะ ลางเทื่อมันปล่อยคำบริกรรมว่าเข้าว่าออกนะ ก็ได้คือกัน เวลามันสงบเข้าไปมันก็ปล่อยคำบริกรรมไปเองมันนะ แต่ว่ามันสิเหลือร่างกายอยู่นะ ร่างกายที่มันเข้ามันออกอยู่ ค่อยเบาไปเรื่อย เบาไปเรื่อยนะ ส่ำนี่นะ ส่ำนี่ก็ถือว่าเก่งแล้วเด้นะ ถือว่าได้สติ ได้ความสงบเบื้องต้นแล้วนะ เบื้องต้นแล้ว การฝึกต่อเนื่องไปเรื่อยบาด มันก็สิเป็นขณิกสมาธิ อุปจารสมาธิ อัปปนา เข้าไปเรื่อยๆ นะ ในส่วน แต่ว่าเบื้องต้นต้องเห็นกายให้ต่อเนื่องซะก่อนนะ เห็นร่างกายต่อเนื่องนะ อย่ามันขาดช่วง หมายถึงว่าเห็นที่มันลมมันเข้า เห็นลมเข้าแล้วก็ลมออกนะ ต่อเนื่องนะ บ่ให้มันขาดแม้แต่ครั้งเดียวนะ มันก็จะค่อยนะ เป็นสมาธิไปนะ ในส่วนนี้นะ ฝนก็ตก ตกให้มันอันซักก็ไคอยู่ ตกให้มันนั่น ให้มันส่วงนะ วันที่ 8 ให้มันเซาตกนะ มันจั่งค่อยสิได้มุงหลังคาสังกะสี คันไปตกใส่อันวันที่ 8 นี่ มุงสังกะสีบ่ได้ เดี๋ยวมันสิขึ้น มันสิเมินนะ พอนี่แจ้งข่าวเด้อ วันที่ 8 เด้อนะ ตามกำหนดมื้อเช้าบ่ได้เข้ามานะ บ่ได้เข้ามา มื้อเช้าเนี่ยไปหาหมอ มุงสังกะสีมันสิแปนนะ ชวนกันมา ยื่นสังกะสีนะ ยื่นสังกะสีนะ เข้ามา ยิงได้บ่ล่ะ ขึ้นได้ ขึ้นได้บ่ คันมีสว่านเอามานำ ก็สามารถยิงได้ ยิงซอยกัน ค่อยบ่ค่ำนะ ค่อยบ่ค่ำ ตัวนั้นแหละ ตัวมันบ่มีฝีมือ เออ อย่ามายิงบ่ถืกเหล็ก ถืกแป ขึ้นก็บ่ย้าน แต่ว่ายิงบ่เป็น อย่ายิงบ่ถืก ยิง ผิดยิงถืกก็ยิงได้คือกันนะครับ มันก็ฮั่วเท่านั้นแหล้ว มันจะไปยิงบ่ถืก ผ่านมาหลาย ผ่านมาหลาย บ่ถืกเหล็ก แต่ว่าอยากจะมันสิถืก ส่วนมากสิผู้ย่อสังกะสีสิหลายนะ แต่ว่าผู้ยิงนี่ที่ตัวนี้หายากนะ บ่ค่อยมี เอ้า หอน นี่ได้ยังอันสั้นๆ นี่มึงอยู่อันพุทธปูอยู่ลมห้วย แล้วมาตั้งแต่สอดเป็นพรมเป็นอยู่ เป็นแต่หาแนวไปปิดไว้ แล้วก็ยิง เพราะว่ามันบ่มีสาย ฝนตก ใส่ไม้แต่มันหอน ไม้ เขาเจ้าหันลำโพงมาใส่เท่านี้บ่ หอน ถือเอา ค่อยคัก อาตมาโทรบอก อันนั้นน่ะ โทรบอกช่างอุ๋ย ขึ้นมายิงซอย ตอนนี้ได้ช่างอุ๋ย ช่างอุ๋ย ครูบาโส อาตมา แล้วก็น่าจะทิดมนต์นำผู้หนึ่ง ที่จะขึ้นยิง คันอาสากลับมาได้ ก็อาจที่จะได้ยิงซอยนะ สี่คน ห้าคน นอกนั้นก็พากันมายื่นสังกะสีนะ ยื่นสังกะสี แต่ว่าคันมันลมพัดนะ คือจั่งช่วงมื้อเช้านี่ ลมพัดนี่ก็เป็นตาย้านอยู่ มันสิปลิวสังกะสีไปนะ ปลิวสังกะสีพัด ตอนยกขึ้นน่ะนะ ยกขึ้น แต่ว่ามันสั้นแน่ อาตมาเฮ็ดรู้สึกว่ามีหลังนี่แหละสั้นนะ สั้น แนมเบิ่ง สั้น ขึ้นยากนะเด้ เวลามุงมันสั้น แต่ว่าเวลามุงแล้วมันสิงามนะ เฮ็ดสั้นๆ มันสิงามนะ แต่ว่าเวลามุง เวลาอันนี้เฮ็ดยากนะ ขึ้นยาก คันจับบ่ดีมันก็ไหลลง ไหลลง ฮอดขี้ดินมับโลดล่ะนะ เฮ็ดโครงแล้วใช้เวลาจักมื้อ วันที่ 3 เริ่มเฮ็ดกับครูบาโส วันที่ 2 นี่เฮ็ดเล็กน้อย วันที่ 3 4 5 6 4 มื้อ มื้อนี้วันพระ 4 มื้อ เฮ็ดประมาณ 4 มื้อ 4 มื้อ ถือว่าแล้วนะ แม่นตั๊ว ลาวมาวันที่ 2 อาตมาตอนนั้นก็ไปงานศพ เมื่อวันที่ 2 ให้ลาวเฮ็ดแต่เล็กกับน้อยมื้อนั้น เริ่มนับไปวันที่ 3 3 4 5 6 มื้อนี้อีหลี 4 มื้อ 6 มื้อ มื้อนี้ก็เกือบแล้ว เหลือติดยิงแป้นทราย สีหน้าทั้งหน้า ด้านหน้ามันก็แล้ว มื้อนี้ช่วงค่ำๆ ก็พากันออกเหล็กเรียบร้อยนะ มาก็ยิงแป้นทราย แป้นลมทั้งหน้าปิดไว้ เป็นว่าพร้อมแล้วนะ แล้วก็ถ้ามุง 5 มื้อ 6 มื้อ 6 มื้อแล้ว เฮ็ดไวแฮง เขียว พอดีประธานเพิ่นฟ้าว เพิ่นสิแล้วงานวัดซ้ำ ก็พวกครูบาโส พวกพระ กลับไปวัดถ้ำนะ บ่ได้เฝ้าวัด เพิ่นสิไปนอร์เวย์นะ ไปนอร์เวย์นะ ประมาณเดือนหนึ่งนะ พระก็ต้องกลับนะ มาพักอยู่นำคราวหนึ่งซอยงานนะ เวลามีการมีงานก็จะค่อยเอิ้นมาซอยกัน ก็ดีตั๊วละ บ่ได้จ้างช่าง บ่ได้จ้างช่างนะ เอาพระเฮ็ดเอา เฮ็ดซอยกัน คันไปจ้างช่างนี่เบิดหลายเด้ ประมาณ 20,000 ปานใด อาตมาคิดว่า คันจ้างเฮ็ดโครงเหล็กมุงหลังคานี่ หลังส่ำนี่ มีตั้งอย่าง 20,000 กว่าบาท 20,000 นะ แล้วแต่ช่างนะ น่าจะได้อยู่ 20,000 30,000 นะ ก็เบิดไปหลาย หลายเติบนะ ซื้อสังกะสีได้เคิ่งหนึ่งพุ้นนะ ซื้อสังกะสีได้เคิ่งหนึ่ง ดี เอา นี่แหละ ไม่บ่อันนี้ ไป พากันเลิกซะ พอสมควรแล้วล่ะ มื้อเช้าก็มาทำวัตรอีก บ่อยู่ เมื่อยสะสม หลายมื้อเข้า อาตมาก็ไปเฮ็ดนำเขาคือกัน มา เอายอมาเนี่ย อาตมาสิปิด